హలో ఎవ్రీవన్, అందరు ఎలా ఉన్నారు? ఈరోజు నేను ఒక అమెజాన్ నుంచి మాప్ పర్చేస్ చేశాను. ఇది ఏ మోడల్ అంటే స్ప్రే చేసుకుంటూ మనం మాప్ పెట్టుకోవచ్చు అనమాట. అలాంటి మోడలు ఇది నా దగ్గర ఆల్రెడీ ప్రీవియస్గా సేమ్ ఉంది. అది కొంచెం అక్కడ పోయి అవి రెండు సపరేట్ అయిపోతున్నాయి. మాప్ పెట్టేటప్పుడు కింద పార్ట్ పైన పార్ట్ రెండు సపరేట్, స్టాండ్ రాడ్ ఉంటుంది కదా, ఆ రాడ్ అండ్ కింద మాప్ పెట్టేది రెండు సపరేట్ అయిపోతున్నాయి. అందుకని కొత్తది తీసుకున్నాను. ఇది మీ ముందు అన్బాక్స్ చేసి ఎలా ఉందో చెప్తానమాట. సో ముందుగా నా ఛానల్ ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసేయండి, నోటిఫికేషన్ వస్తుంటుంది. సో ఇప్పుడు మనం అన్బాక్స్ చేసి చూద్దాం దీన్ని. డబ్బాలో ఉంది కానీ ఇక్కడ చూసారో ఓపెన్ చేసింది. సో చూద్దాం లోపల ఎలా ఉందో అన్నది. సో ఇలా ఓపెన్ చేసి రాకూడదు అనమాట. ఎప్పుడన్నా సరే మనం గుర్తుంచుకోండి. మనం అంటే మీకు ఆల్రెడీ తెలిసే ఉండొచ్చు, బట్ నేను తెలియని వాళ్ళకు కూడా చెప్తున్నాను. సో ఇలా ఓపెన్ చేస్తున్నది దయచేసి తీసుకోవద్దు, ఎందుకంటే అది ఖచ్చితంగా అది వేరే వాళ్ళకి వెళ్ళి అది వాళ్ళు వద్దనుకొని వెనక రిటర్న్ పెట్టిందే మనకి ఇస్తారనమాట. సో ఈ మోడల్ నేను చెప్పాను కదా, అక్కడ స్ప్రే బాటిల్ ఉంటుంది, అక్కడ బాటిల్ పెట్టేసుకొని అంటే వాటర్లో మనం కొంచెం వాటర్ ప్లస్ లిక్విడ్ రెండింటిని కలుపుకొని ఆ స్ప్రే బాటిల్ అలా పెట్టుకొని మనం స్ప్రే చేసుకోవాలి. ఇక్కడ మనం స్ప్రే చేసుకోవడానికి ఇచ్చాడనమాట. అలా స్ప్రే చేసుకుంటూ మనం వెళ్ళొచ్చు. పైన ఇది హ్యాండిల్. సో కొంచెం చూసారా డస్టీగా ఉంది దీనిపైన అంతాను. నాకు తెలిసి ఇది రిటర్న్ ఇచ్చేస్తారు కదా, అలాంటి ప్రోడక్ట్ అనుకుంటున్నా నేను. చూద్దాం, అంత క్వాలిటీ వైజ్ బాగుందంటే నేను ఉంచుకుంటాను, లేకపోతే రిటర్న్ పెట్టేస్తానండి. సో కొంచెం డస్టీగా ఉంది. ప్యాకెట్ ఓపెన్లో ఉంది, మీరు చూసారు కదా. ఇప్పుడే ప్యాకింగ్ మీ ముందు చూసాను కాబట్టి అది ప్యాకింగ్ ఓపెన్లో ఉంది. చూసారా, కవర్ కూడా చినిగిపోయింది ఇక్కడ. సో ఇలాంటివి అంటే ఆల్రెడీ ఎవరో తీసుకుంటారు, వాళ్ళకి నచ్చలేదు ప్రోడక్ట్, అది రిటర్న్ పెట్టేసింటారు అనమాట. అది మన ఇలాంటి వాళ్ళకి ఇచ్చేస్తుంటారు. సో చూసారా, ఇది ఇక్కడ ఇలాంటి మోడల్ అనమాట. నేను ఇప్పుడు మీకు చూపించాలనుకుంది స్ప్రే బాటిల్. ఇక్కడ లోపల బాటిల్ ఉంటుంది, అది స్ప్రే చేసుకుంటూ మనం వెళ్ళొచ్చు. కింద మాప్ కూడా ఇస్తారనమాట. సో ఇలా ఉంటుంది మాపు. అది మనం అన్నీ అటాచ్ చేసుకోవాలి, ఇలా సపరేట్గా ఇస్తాడు, మనం అటాచ్ చేసుకోవాలన్నమాట. ఇక్కడ కూడా దీని మీద కూడా లైట్గా బ్లాక్ కలర్ సమ్ ఏదో అంటినట్టుగా ఉంది. చూస్తున్నారా, మీకు కనిపిస్తుందో లేదో, లైట్గా బ్లాక్ కలర్గా, అంటే లైక్ ఏమంటారు, కొంచెం యూజ్ చేస్తే వస్తుంది చూసారా, ఆ టైప్లో అనిపిస్తుంది. సో ఇలా అటాచ్మెంట్ ఉంటుంది అన్నమాట దీనికి. మనమే ఇవన్నీ 3 పార్ట్స్ మనమే సెట్ చేసుకోవాలి. సో నేను రెడ్ కలర్ ఆర్డర్ చేయలేదు, గ్రీన్ కలర్ ఆర్డర్ చేశాను అనమాట. బట్ నాకు రెడ్ వచ్చింది. ఇలాగ మనం పైన మ్యాట్ని తీసేసి చక్కగా వాష్ చేసుకొని పెట్టేసుకోవచ్చు. దీని మీద మేడ్ ఇన్ చైనా రాసిందండి. సో నాకు కొంచెం నచ్చలేదు ఏంటంటే డబ్బా ఓపెన్లో ఉండడం, ప్లస్ ఆ మరకలు, ప్లస్ ఇది ఆ కవర్ చినిగిపోవడం. ఓవరాల్గా చూసుకుంటే 10/3 మార్క్స్ ఇస్తాను నేను పక్కా. ఎందుకంటే చూసారు కదా ఎలా ఉందో. ఇది కూడా కొంచెం థిక్నెస్ వస్తుంది, ఇది మనం కొంటే కూడా మ్యాట్ కొంచెం థిక్నెస్ వస్తుంది, పల్చగా ఉంది. చూస్తున్నా ఇంకెక్కడైనా డ్యామేజెస్ ఏమైనా ఉన్నాయేమో చూస్తున్నానేనండి. సో నాకైతే ఏం కనిపించలేదు, బట్ ఓకే. రెడ్ కలర్ నేను ఆర్డర్ చేయలేదు, గ్రీన్ కలర్ ఆర్డర్ చేస్తే రెడ్ వచ్చేసింది. సో ఇక్కడ కూడా కనిపిస్తుంది చూసారా, బ్లాక్గా మీకు షైన్ అవుతుంది పెన్సిల్ మీద. కరెక్ట్గా చెప్తున్నానండి, పెన్సిల్ గీతలు గీస్తే ఎలా వస్తుంది అలా ఉందన్నమాట. సో మీకు ఇది కూడా ఓపెన్ చేసి చూపిస్తాను, ఒక నిమిషం చూడండి. బాటిల్ ఇలా తీసేసి అక్కడ పైన క్యాప్ ఉంటుంది కదా, ఆ క్యాప్ ఓపెన్ చేసుకొని దీంట్లో మనం వాటర్ ప్లస్ లైజాల్ కానీ ఏదైనా డెటాల్ కానీ కొంచెం లిక్విడ్ యాడ్ చేసుకొని కొంచెం లైట్గా షేక్ చేసుకొని మళ్ళీ అలా పెట్టేసేసి స్ప్రే చేసుకోవడమే. దీనికి ఎక్కడ స్ప్రే అవుతుంది కూడా చూపిస్తాను, ఒక్క నిమిషం. ఆ పైన ఉంది కదా, దాన్ని స్ప్రే చేసుకోవాలి. అలా స్ప్రే చేసుకుంటూ కింద మనకు వాటర్ అనేది వస్తూ ఉంటుంది. సో ఇది హుక్ అనమాట, ఐ థింక్ ఇది అనుకుంటా. ఒక నిమిషం చూసి చెప్తాను. అది దీనికి రెండు అటాచ్ అవ్వడానికి ఇక్కడ చూసారా, ఆ చిన్న వైట్ హోల్ ఉంది, అది దానికి అట్లా పెట్టుకొని సెట్ చేసుకోవడానికి అనమాట. ఇక్కడ వైట్ చూసారా, దాంట్లో నుంచి మనం స్ప్రే చేస్తూ ఉంటే వాటర్ వస్తూ ఉంటుంది, మనం మాప్ పెట్టుకుంటూ వెళ్ళాలన్నమాట. సో నీట్గా మాప్ అవుతుందండి. నా ప్రీవియస్ మాపు సేమ్ ఇదే మోడల్,
నీట్‌గా మాప్ అవుతుంది. అందుకనే సేమ్ మోడల్ మాప్ తీసుకున్నాను అనమాట. ఇప్పుడు ఒక మంచి ప్రోడక్ట్ చూపిస్తాను. మా కన్నయ్య కోసం నేను అనిమల్స్ పర్చేస్ చేశాను అనమాట. అసలేంటి డబ్బాలోంచి ఓపెన్ చేస్తున్నా అనుకుంటున్నారా? అసలది రావడం ఆలస్యం. వాడికెలా తెలిసిపోయిందో దాంట్లో అనిమల్స్ ఉన్నాయని. వన్స్ అది ఓపెన్ చేసి ఆ కవర్ పడేసి ఆ డబ్బాలేసి పెట్టుకున్నాడు. సో, వాడిని కూడా డిసప్పాయింట్ చేయడం ఎందుకులే అని చెప్పేసి వదిలేసాను అనమాట. క్వాలిటీ వైజ్ చూసుకుంటే ఇవి చాలా బాగున్నాయండి. మంచి ప్లాస్టిక్‌తో చేశారు. సో, చాలా బాగుందిది. అంటే లైక్ పెయింట్ కానీ, అనిమల్ మొఖాలు కానీ నీట్‌గా ఉన్నాయి. వన్స్ వాడొక ఆ అనిమల్ బొమ్మ చూపించగానే అది ఏంటని రికగ్నైజ్ చేసేస్తున్నాడు చక్కగా. అవి నిలబడుతున్నాయి కూడా చూస్తున్నారు కదా! నా చేతి మీద నిలబడిచ్చాను. అవి నిలబడుతున్నాయి కూడా. సైజు చాలా చిన్నగా ఉంది. నేను కొంచెం పెద్దగా వస్తాయని ఎక్స్‌పెక్ట్ చేశాను. మా బుజ్జిగాడి చేతిలోకి అవి ఇంకా చిన్నగా ఉన్నాయన్నమాట. సో, నేను సజెస్ట్ చేసేది ఏందంటే 3+ వాళ్ళ పిల్లలకి మాత్రమే తీసుకోండి. 3 బిలో వాళ్ళకి వద్దు. ఇది నేనెందుకు ఈ టాయ్స్ చూపిస్తున్నాను, సడెన్‌గా మాపు నుంచి టాయ్స్ ఎందుకు చూపిస్తున్నాను అనుకుంటున్నారా? మెయిన్‌గా పేరెంట్స్ ఏందంటే పాపం సెర్చ్ చేస్తా ఉంటారు. మంచి మంచి టాయ్స్ ఎక్కడున్నాయి? ఎలాంటి క్వాలిటీ ఉంది? ఎవరైనా రివ్యూ పెడితే చూసుకొని తీసుకోవాలని ట్రై చేస్తా ఉంటారు. అంటే నేను కూడా ఒక పేరెంట్‌ని కాబట్టి ఇలా నేను కూడా రివ్యూ ఇవ్వడం వల్ల ఎవరైనా పేరెంట్ చూసి తీసుకుంటారు కదా! అందుకనే నేను ఈ యానిమల్ టాయ్స్‌ని మీకు చూపిస్తున్నాను. సో, దీని ప్రైస్ వచ్చేసరికి 300 ఆర్ 400 మధ్యలో ఉంది. నాకు ఐడియా లేదు. నేను సైడ్‌కి పిక్ పెడతాను చూడండి. అలాగే డిస్క్రిప్షన్‌లో కూడా ఇస్తాను. దానిదొచ్చేసరికి 789 ఎంతో ఉంది. అది కూడా డిస్క్రిప్షన్‌లో ఇస్తాను చూడండి. నాకు తెలిసి మీకు ఇప్పుడు జెన్యూన్‌గా మీకు చూపిస్తున్నాను కదా! సో, నేను ఈ మాప్ రిటర్న్ పెట్టేద్దాం అనుకుంటున్నాను. ఎందుకంటే ఇలాగా ప్యాకింగ్ ఓపెన్ చేసి ఉండడము, ఆ బాటిల్ దగ్గర కవర్ చినిగిపోవడము, చిన్న చిన్న మరకలు ఉండడము. సో, ఇలా ఉండడం వల్ల మెయిన్ ఏందంటే మనకు ప్రోడక్ట్ 2, 3 మంత్స్ కంటే ఎక్కువ రాదండి. పాడైపోతుంది. ఇవి మాత్రం చాలా బాగున్నాయి. ఈ టాయ్స్ మాత్రం ఖచ్చితంగా తీసుకోండి. పేరెంట్స్ ఎవరైనా చూస్తుంటే గనక. ఒకసారి నిలబడి చూపిస్తాను. చూసారు కదా! మావాడు హ్యాపీ, నేను హ్యాపీ. సో, ఈ రెండిటి ప్రోడక్ట్ లింక్స్ మీకు కింద డిస్క్రిప్షన్‌లో ఇస్తాను. మీరు వెళ్లి చెక్ చేయొచ్చు. సో, నేను జెన్యూన్ రివ్యూ ఇచ్చానని అనుకుంటున్నాను. మీకీ ఈ రివ్యూస్ కనుక నచ్చితే గనక దయచేసి నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. మరిన్ని మంచి వీడియోస్‌తో మీ ముందుకు ఎప్పుడు వస్తూనే ఉంటాను. అంతవరకు బాయ్.